밤마다 들리는 천둥 소리 때문에 본인도 가족도 잠 못 이루시나요? 콧골이는 단순한 소음이 아니라 건강의 적신호입니다. 자고 일어나도 개운하지 않고 낮에는 쏟아지는 졸음 때문에 일상생활이 힘드셨을 거예요. 이제 참지 마세요. 특허받은 양압기 원리로 기도를 확보해주는 이 제품 하나면 아침이 달라집니다. 입을 벌리지 않게 도와주고 호흡을 편안하게 만들어 깊은 숙면을 선물해드립니다. 사랑하는 가족을 위해, 그리고 나 자신의 건강한 내일을 위해 지금 바로 시작해보세요.